আমরা এখানো বিদেশ থাকি আইছি, আমরা অনো আইয়া আটকের মাঝে এখানে কিতা কয় মোবাইল কোর্টটা কিতা? ইটা টোটালি অবৈধ, ইলা কুনু হাল আমরা হুনছি না আমরা। আমি প্রশাসনের দৃষ্টি আকর্ষণ করছি যে সাধারণ বিষয়গুলা, ঠিক আছে, গুরুত্ব সহকারে দেখো, এই সাধারণ বিষয়ের জন্য কেন আমরা সাধারণ মানুষ মানে ভোগান্তির শিকার হব? এই যে হাজার হাজার গাড়ি, হাজার হাজার সাধারণ মানুষ, এই যে অ্যাম্বুলেন্স, প্রত্যেকটা মানুষের জরুরি কাজ আছে। তা আশা করবো আমরা সুন্দর একটা পরিবেশ চাই, দিন শেষে আমরা একটা সুন্দর পরিবেশ চাই, ঠিক আছে? ধন্যবাদ। তাও আমরা আমার গাড়ি আইছে, কিন্তু আমরা এখানো বিদেশ থাকি আইছি, আমরা অনো আইয়া পড়ছি মানে আটকের মাঝে এখানে কিতা কয় মোবাইল কোর্টটা কিতা? ইটা টোটালি অবৈধ, ইলা কুনু হাল আমরা হুনছি না, আমরা বিদেশে যাচ্ছি না, কুনু হালও যাচ্ছি না। হ্যাঁ, ঠিক আছে, দেখতো তারা আইনিভাবে দেখতো, সাইড করে দেখো। ই বিশ্ব রোডের মাঝে সিলেট টু ঢাকা রোড, ও রোডের মাঝে তারা ক্লিয়ারলি বন্ধ কইরা ইটা করা, ইটা অবৈধ, আমরা কুনুভাবে ইটা সাড়া দেই না। Thank you তারারে, তারা যে ক্লিয়ার করে দিছইন, তারার পুলিশ ভাইরে, অথবা আমরার যে ম্যাডাম যে, thank you, আমরা thank you কইরাম, আমরার রাস্তা ক্লিয়ার করে দিছইন। কোম্পানি যদি তারা আগে জানাইয়া দিলাইন যে কাগজপত্র সঠিক করিয়া রোডো লামাইবায়, তাহলে সব মালিক অকল সচেতন অইগেলো অনে। কারণ অইলো কি, রোডো মোবাইল কোর্ট দিয়া হাজার হাজার মানুষর, যাত্রীর ভোগান্তি, মানুষর ভোগান্তি, রুগীর ভোগান্তি, পরীক্ষার্থীর ভোগান্তি, সবার ভোগান্তি অই যায়। যদি আমার কোম্পানি বলে, আমি একটা কোম্পানির চাকরি করি, কোম্পানি জানাইয়া দেউক যে তোমার গাড়ির যদি কুনু সমস্যা থাকে, তোমার কোম্পানি থাকি কাগজ বন্ধ করো, গাড়ি বন্ধ করো, যেগুলার কাগজ আছে ওগুলা রোডো ছাড়ো। ঠিক। আর যেগুলার কাগজ নাই, এগুলা রোডো ছাড়ার দরকার নাই, তাইলে যাত্রী ভোগান্তি অইতো নায়। এই যে পরিমাণ যাত্রী ভোগান্তি, হাজার হাজার গাড়ি দুইও সাইডেদি লাইন বান্ধিয়া আছে, যে অবস্থায় আমরার যাত্রী পরিবহন গাড়ির মালিক, গাড়িতে উঠা মাত্র যাত্রীরা আরম্ভ করে, "গাড়ি যায় না কেনে, ড্রাইভার, গাড়ি যায় না কেনে?" ড্রাইভারে কিভাবে গাড়ি লইয়া যাইতো? হাজার হাজার লাইনর মাঝে হাজার হাজার গাড়ি থাকে, আর দুর্ভোগ পুয়াইতে পুয়াইতে, আর ঢাকা থাকি সিলেট একটা গাড়ি ছাড়লে আপনার কমর মাঝে 12 থাকি 14 ঘন্টা লাগে, আমরা প্লাস লাগে ঢাকা থাকি সিলেট আপ ডাউন আইতে অইলে, যাইতে অইলে আরো লাগে 12 থাকি 14 ঘন্টা, 24 ঘন্টা আপ ডাউন করতে হয় একটা ইয়ত। আমরা তো যে কুনু সময় মোবাইল কোর্টে যে কুনু জাগাতে রাস্তা করাইয়া, ঝামেলা করাইয়া, নানান অ্যাক্সিডেন্ট ফ্যাক্সিডেন্ট হয়। তারা গাড়ি গুড়ি ধরলো, যে কুনু পয়েন্টর গাড়ি ধরতো, যে জাগা ধরতো, যে জাগানো তারা ইয়া ফাতের এই যা গাড়ি ধরাত লাগি যায়। আর অনটেস্ট গাড়ি যদি চলার অনুমোদন নাই, তাইলে 5000 টেকা তারারে দিলাইলে আবার আমরা চলতাম পারি। কোন ধরনের আইন? আমরার লগে টেকা না থাকলে বিকাশে টেকা নিয়া দেওয়া লাগে। পয়েন্টো তারা মোবাইল কোর্ট বই যান, বইয়া যেন একটা সুন্দর গাড়ি ধরে যান, ধরিয়া দিয়ে যান। এই যে সামনে দেওয়া লই যায়। কত মানুষর ভোগান্তি হয়, মেডিকেল যাইতে, রুগী যাইতে হয় না, কষ্ট হয়, বুঝছো নি? ওগু মাননীয় সরকারে দেখে জানো, তার বিবেচনা করিয়া। Thank you. টেকা লইলে সাহসী দিব না। বুঝছো নি? টেকা লইলে সাহসী দিব।